বউ, আমার মারলে না, ওরা, ছাড়ো রে। এই, এই, এই। আমার ঘরে যাইবি না। উল্টা মাইরে। ও মুরব্বি, আমার বউ বা। এ মানুষ, আমার বউ তো। আমার বউ। জি না, জি না, জি না। আমি ই বেটার বউ না। ইয়াল্লা, এ ধরবি না, আমার বউ। মাথার দোষ, মাথার দোষ। এই, দূর যা, দূর যা, মাথার তো তোর দোষ বে। আচ্ছা, তোর আচ্ছা, ঠিক আছে, দেখি, কিতা হইছে দেখি। বুঝছো নি ব্যাপার? আচ্ছা, ঠিক আছে, আপনার যদি বউ হয়, তে ঘরো নিয়া আপনে শাসন করউক্কা, এই রাস্তাত দৌড়াইলে তো ঘরো তো আমি নিতাম পারুম না। বুঝছো নি ভাইসাব? ঘরো যদি, আপনে আমার ভাইসাব না ভাই? আচ্ছা, ভাইসাব, ভালা মনে করউক্কা। ঘরো তো নিতাম পারুম না। ঘর থাকি তো নিলে না শাসন করতাম। আচ্ছা, ঘরো যাইবা, অবইন ঘরো যাওগি, ঘরো গেলে এটা ইয়ে হইব, এটা ওই গো বইন, ঘরো আইও। রাস্তাঘাট দৌড়াইয়া এটা তো ঠিক নায়, মানষে দেখলে খারাপ হইব। কলঙ্ক, কলঙ্ক হইব। কলঙ্ক হইব, জি। দূর হ মিয়া, তুমি কিতা বুঝো ই বেটার লগে বেটার ঘরো আমারে ফাটাই দিরায়? ই বেটা কে? ই বেটারে তো আমি চিনিও না, ই বেটার ঘরো যাইতাম গি? কিতা জানো, তাইন তো কইন আপনারে চিনইনও না তাইন। না, না, এর লাগি তো দৌড়াইরাম। ঘরো কোনো মতে যদি নিতাম গি পারি না নি, তে পাকড়াও করিয়া আনি শাসন করমু, জানে মারতাম নায়। আ, ঘরো আয়, ঘরো আয়। আর কিতা রে, হে? আমি তোর লগে কেনে ঘরো যাইতাম? তুই আস্তা একটা পাগল, তোর লগে আমি কেনে ঘরো যাইতাম রে? তুই পাগল, তোর মা পাগল, তোর হাবি গুষ্টি পাগল। তোর হাবি গুষ্টি পাগল। জামাইরে লাগে চিনরে না। দূর যা, তুই আমার জামাই হইলি কিনা? বুঝলাম না কিছু। এইন কইন আপনে পাগল আর আপনে কইন হেইন পাগল, আপনারা দুইজন, দুইজন তো পাগল দেওয়া লাগে। দূর বেটা, আসলে তুই পাগল। আমরা দূর হালা, আমার বউ, দূর হালা, হালা, হালা। এখান তো পাইছি না, ইটা মাইরু, ইটা মাইরু, মাইলে না ওরা। আল্লাহ গো! এ রে, কই গেলা গো তুমি? সকাল বেলা অত গো। ইয়া মাবুদ, দৌড়াইতে দৌড়াইতে। আমার কথা বুঝো। এই, এই, কিতা রে? করবে। কিতা? কে করতো? আমার বউ তোর গরম হইছে। খায়া। কার বউ? এটা, এ রে। এটা লো, সাইড। ও ভাইয়া। ও ভাই। সাইডটা বাড়ি দিলে নাই তোরে, নাই তুই পালাইলে তুই, তুই দিবি। আমার মাথা কিতা? এই একটা মানুষ যা জানো নি? তেরা মিয়া, তুই কিন্তু বেশি পাগলামি করিলি রে। অখন কিন্তু বুলি লাইবো রে, তুই যে আমার গুষ্টির চাচার ঘরর ভাই। আমরা এক গুষ্টি নাই। তে গুষ্টি নাই তে কিতা? তুই আমার চাচার ঘরর ভাই, তুই আমার হুরু ভাই। আল্লাহ, আল্লাহ, এর লাগি ও সুযোগে আমার বউরে। আমারে হালা, হালা ডাক। আমার বউরে এর লাগি তুই কি করতে নি? আমার কিতা বউরে লিয়ে দিলে, আমি সুন্দর ইয়াল্লা, তুই আমার হুরু ভাই রে, হুরু ভাই বউর লগে কিতা বইয়া মার, বইয়া মার। কিতা বইয়া মার? বইয়া মার। এরে হুন। বউ, তুমি রেডি হয়ে যাও। ইয়াল্লা, তোর ভাবি। ও দেখরায়নি, ও দেখরায়নি, তোর ভাবি রে। হালত দেখরায়নি। কিতা কইবি? তোর ভাবি তো এরে না, আমাকে খুব সবাই মহিলা, সারা ফটো আগর। এরে, চাইও, মারি দিমু কি? অনু, অনু। ইয়াল্লা, ইয়া, ও সিগন্যাল লই পাঠাইলি, পেটো তলত মারিয়া কইলাম। অনু, অনু। দুইটা, কয়টা মারছে আমারে? তুই তো আমারে টুকাই টুকাই মারি দিলে। অনু, অনু, এসা চিন্তা লালো, আও না, তুমি। ইয়া আল্লাহ রে আমি বাবা, অফিসে তুমি যাইতাম, মারি আরে, বড়ি আমি মারি। তোমার মা যাইতে তুই? অফিসে যাইতাম। অফিস কোনানো? আমার বাদ দিতে রানি তুমি, আও। তোর অফিস কোনানো বে? অফিস হবে, আল্লাহ, আল্লাহ। এই ইয়া, গজব হালা। অফিস আও, আও, মুষ্টি মারে। ইয়া, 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 এই, এই, এই। ইয়া, ইয়া, না, রে। ইয়া, বেদিশার বেদিশা, আমি তোর বউ না বে, আমি তোর ভাবি দাও লইয়া কুবাইলিমু, সাইডটা কইলাম। দানো, দানো। আনিয়া সাইডটা কুপ, কুপ তো তার। আরে, কুপ দে, দে, অন্য একটা, অন্য একটা দে। আরে। তোরে দিমু, তোরে। তোরে। আমার তো। দে। তোর ভাবি বড় ভাই বউ, সম্মান করতে। ভাবি নিবি, তে, আমার বউ কই? এ, আমার বউ কই রে? ইয়া আল্লাহ, তোর বউ তো বাড়িত বে। তোর বউ আর তোর ভাবিরে তুই চিনস না নি? তারা দুইজন তো রঙেও বেশকম, গঠন গাঠনেও কত বেশকম। এর মাঝে তুই ইয়া তোর ভাবিরে ডাকস বউ, বিয়া কর কুনানোর। ওহো, বুঝছি, আমার ইন ছুটি গেছে রে ভাই রে। অখন বুঝছি রে ভাই, আমার বউ তো কালা বেশি, আর তাইন তো ফর্সা। ঠিক আছে? ও, হুনো মা। মারে উল্টা। ওই ঠিক আছে, তোর বউ কালা, ডেগর তলার কালা। ওই, তো ভাবি, আমি সরি। কে গুবে ভাবি? তুমি? আমি তোর ভাই রে, বড় ভাই। ও। ও তোর ভাবি। তো ভাবি, সরি। পাগল বানাই দে, পাগল। আর কান্দা তাইও না। আর লাগতো না। হারা গাঁও দৌড়াইয়া অখন আইয়া কইরা সরি। না, এটা অন্যায় করছে, শুনো। ওই যে, বাইরে বা, বাইরে বা। ও যা, সামলাও, সামলাও তোমার। ও, ভাই যা, বাড়ি যা, বাড়ি যা, তোর বউ বাসা। মানুষটারে একটু আমি কই যাইতাম না, সান্ত্বনা দিতাম না নিজে ভাই। ওই যে, সান্ত্বনা পাইছুন তাকি। বাড়ি দিতাম। তোর বাড়ি যা, তোর বউ বাসা। তো আমার কেন ইনো কুন্তা নাই বে, বাড়ি যা। কোন বাড়ি? তোর বাড়ি। আমার বউ। ওই, ওই। ইনো কিতা করে? মাইলে নদী কেন কিতা করে? ইয়া, মাবুদ, তোমার বউ তোমার বাড়িত থাকতো না, তুই ফরার বাড়ি। ও বাড়ি, বাড়িত কিতা করে রে ভাই? অখন তো আমি তো বুঝতাম পারলাম না। ইয়াল্লা, আমার কোনো না ফসাই। বুঝছো, ইগুতা কিতার লাগি তারা বান দিয়া তো হয় না, আর বাসুন। ও, আরে রে। যাই। আমার রে, আমার না, ও ছাগল ওটা, ছাগল। পাগলর বাচ্চা। মা, তমসাই ফালাই দিব কইলাম। যাগি। তমসাই ফালাই দিব কইলাম। যা। বুঝছো? আল্লাহ, তোমারে ভাই কিলা? তোমারে ভাই কিলা? কিতা? কিতা? না বে, তোরে নাই বে, যাগি, যাগি, শুনা ভাই। যাগি। আল্লাহ। ই পাগলে তোমারে ভাই কিলা? কিতার লাগি গেছলাম ইখান জানো না নি, হে? তুমি তো আমারে ফাটাইছলায়। কার কাছ থাকি টেকা পাও না পাও, ইতা আমারে ফাটাও কিতার লাগি? নিজে গিয়া টেকা আনলায় না কেনে? আমি টেকা আনাত গেছি, আর তুমার ই পাগল ভাইয়ে আমারে রাস্তাত পাইছইন, পাইয়াউ আমারে দৌড়ানি শুরু করছইন, তানর বউ মনো করিয়া। তাইন বুঝি না হে, গাঁওর হকল বউ কিতা তানর বউ নি? ইয়াল্লা, ইয়াল্লা। বুড়া, জুয়ান, আফেরতা, হুরুতা, কুনতা মান না। এদিন অউ যে নে রইসুল্লা দাদা, রইসুল্লা দাদার বউ বেচারি আটতো পারে না, বেচারিরে বউ বউ কইয়া দৌড়িয়া যা। ইগুরে লইয়া মহা একটা মুশকিল বাসু, ইগুর কিতা করা? মাবুদ, ইয়া মাবুদ। আর বার কইন কিতা জানো নি? আমার মাথার সমস্যা। মা, এক বেটারে পাইছলাম পথো। বেটারে উঠে কইলাম, "চাচা রে বা, আমারে সাহায্য করো, দেখো আমারে কিলাখান দৌড়াইরা।" বেটারে কয়, "আমার বউর মাথা নষ্ট, আমার বউ পাগল, আমার বউরে বাড়িত নিয়া শাসন করবো।" এরে হুনো, আমার কথা হুনো। পাগলে কিতা মনে করে জানরায়? পাগলে মনে করে দুনিয়ার সকল পাগল, আর হে খালি একলা বালা। তাইলে ই পাগল ইগুরে তারা ইলাখান ছাড়িয়া দেয় কেনে, কও চাইন? তারা বান্ধিয়া রাখে না কেনে বাড়ির মাঝে? আর নাইলে বালা ডাক্তার দেখাইতো। না, না, ইখান তো ঠিক আছে, ইখান ঠিক আছে। ইগুর যে পরিমাণ তার আওলা জাওলা অইছে নানি, মাথার নানি, ইগে কুনদিন কুন দুর্ঘটনা কুনানো ঘটাইলিবো। আমি যাই হোক, তার গুষ্টি চাচার ঘরর ভাই, আমার বউর গাত আত দিছে বা আমার বউর আতো ধরছে, আমি কুনতা কইরাম না, মাইনা নিরাম কি? বারা খানো গিয়া যদি বারা এখন বেটার বউর যদি আতো ধরে, কিতা অইবো ঘটনা বুঝরায়? বান্ধিয়া থইবো আর বিচার পঞ্চায়েত অইবো। বিচার পঞ্চায়েত। একবার যাইমু। মানষে বুঝবো নি পাগল করি? এমনে হকলতাউ বুঝরা। একবার যাইরাম। একবার গিয়া তার বউর লগেও ব্যাপারে মাততাম, অইবা তার হরির লগে। তার হরি তো না পারমেন্ট থাকো। ওই, ওই। তার হরিরে গিয়া ডাকি। কুটি কইরা বউ। তার হরিরে বউ ডাকিলায়। ইয়াল্লা গো, ইয়া ডাকাতি, ছি, ছি, ছি। হরি অইলো মাল্লা খান। ওই যে, মুখ বন্ধ করো। তার নাফরমানি মাতার তুমি মাতিও না। ইয়াল্লা। তুমি কইরায় আর আমার শরম করের। হেনু ডাকে লাই কইছি। হুনো রে গো, তুমি কার কাছে টেকা পাও না পাও, ইতা টেকা আনাত তুমি যাইও। আমারে আর টেকা আনাত ফাটাইও না রে গো। না, না, গাঁওর মাঝে যদি রাস্তাত তুমার ভাই আমারে দেখিলায়, দেখিয়া লইছে। আমারে হারা গাঁও দৌড়াইয়া মারইন। আমি আর পারতাম না গো, আমার ফাও ফাত ফাতে করে। ইয়াল্লা, তুমারে আর ফাটাইতাম না রে, ফাটাইতাম। অখন মাথাত রাখিও। একবার যাইরাম আমি, গিয়া মাতলাম তার বউর লগে, তার হরির লগে ওখান। যে ওগুরে বালা ফাবনা টাবনা, ওটা বালা যে মেডিকেল অকল আছে নানি। পাগলর ডাক্তার যেনে ফাবনা। ইগু লম্বর জানো নি, লম্বর বা ঠিকানা জানো নি কুনটা? আমি পাগল নি, না আমার কুনু পাগল আছলা? না, না, ঠিক আছে, আমি কই না, তুমার তো পরিচিত থাকতো পারে, একটা তো অনলাইনও দেয় নু, নেটো মেটো চাইরিয়া দেও, লম্বর। চেক করে দেখো। দিয়া আইলাম, তার হরি গেছে আর বউ গেছে। ও সুমি, সুমি, ও সুমি। কিতা গো আম্মা, তুমি কই গেছলা? আইরা ঘুরিয়া যে গেলা, ও তো সময় বাদে কই থাকি আইলা? গেছলাম এক দরকারে গো মা, বুঝছস তুই? আমি যেতা লাগি গেছি, তোর ভালা লাগি গেছি। ওলো তাবিজ, আর ও তেল লো। নিয়ম কানুন জানোস নি কিলা? আম্মা, আমি কইয়া দিছি। ধরো, কুনু নিয়ম কানুন কিচ্ছু তুমি আমারে কওয়া লাগতো না। তুমারে না আমি না করলাম, কইতে পানি পড়া, তেল পড়া, বালু পড়া, ইট পড়া, সিমেন্ট পড়া, ইতা কিচ্ছু তুমি আমারে দিতায় না। আমার কুনু দরকার নাই ইতা দেওয়ার। এ ফুরি, তোর মাথাত কিতা দোষে ধরছে না কিতা? হ্যাঁ? আমি যে একটা কমু তোর ভালা লাগে, কমু তোর মন্দ আমি চাই তুমি আমার জামাইর ব্যাপারে নাক গলাইও না গো মাই, তুমারে তো আমি আগেও না করছি, এখনো না করলাম। কিলা গলাইতাম না তে? দামান বেটায় পাগল অইয়া রাস্তায় রাস্তায় ঘুরে, বেটারে জাগাত আনতে অইবো না, ঠিক করতে অইবো না নি? অনে গো মাই নে। জি না, আমি ইতা নিতাম না। ইতা কিতা মাতস বেটি? বেটা কিতা ভালা অইতো না নি? ও যে বেটায় রাস্তাঘাটে গিয়া পাগলামি করে, যেছা বেটিরে দেখলে বউ মনো করে বেটির লগে অইয়া যার গিয়া। আমার লগেও কিতা খারাপ ব্যবহার করে, তুই দেখলে না নি ইখান? তোর চউখর সামনে তুই দেখলে না নি কুনতা? আমি তো চাইরাম বেটা ভালা অইতো। আম্মা, পুরানা কথা মনো কররায় নি? তুমি আমার জামাইর ভালা চাইরায় না নি? তুমি যুদি আমার জামাইর ভালা চাইতায় না নি, তে আমার জামাইর দোষ অইলো না নি, বুঝছো নি? পুরানা কথা মনো করো না, তুমার কথা তুমি হরাও। আমারে আর তুমি জীবনেও ইতা দেওয়ার চেষ্টাও করিও না। আমি বুঝলাম না কিচ্ছু সুমি, তুই আমার ফুরি না নি? আমি তো সবসময় তোর ভালা তুমি আমার মা না নি গো মাই, তুমি আমার মা না নি, তুমি আমার কিজাত ভালা চাও? আমার জামাই তো অখন তুরইলো আমারে চিনরা, ঘরো দুয়ারো আইরা, মানুষ চিনরা, মানুষ মেলো যাইরা। দুদিন পরে তো বাদে তুমার কথা যুদি আমি হুনি না নি, আও আমার জামাই আমারে চিনতা না, ঘরো বাদে জিঞ্জুর দি বান্ধিয়া রাখতা। মাই, আমি মুল্লারে সবটা বুঝাইয়া কইছি, আমার দামান্দে কিতা করে না করে, তার পিছনে অখন যে জিনিস দিছুন, কিন্তু খাম আইবো, তুই আমার একটা আম্মা, ইতা হরাও রে গো, ইতা হরাও। আমার তেল পড়া, পানি পড়া, সিমেন্ট পড়া, ইট পড়া, বালু পড়া, ইতা হরাও, আমার সামনে থাকি হরাও গো মাই। ও সুমি, তুই চাইরে না নি বেটা ভালা অইতা? আমি চাইরাম না। আমি চাইরাম না আমার জামাই ভালা অইতো। তুমি কিতা চাইরায় গো মাই? তুমি চাইরায় নি একবারে গাতো দিলাইতে আমার জামাই? আমি অত টেকা খরচি আনছি, বুঝছস নি, তোর জামাই ভালা অইবার লাগি, আর তুই আমারে বিশ্বাস কররে না, না নি? ও সুমি। এই খাড়া, খাড়াও না। আজকে পাগলামি ছাড়াইতাম। আজকে পাগলামি ছাড়াইতাম। খাড়াও না। বাস। খাড়াও না। খাড়া, পাগল, পাগল। এই, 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 কিতা অইছে? তুই আত পাগল ইগুলো দূরে দিতে হবে। চাচা, পরে আত পাগল কারে কইরে তুই? আল্লাহ রে বাবা, তোরে না রে। কারে? তারে কইরাম, হে আত পাগল, তোরে দৌড়ায় কেনে? তে আমারে দৌড়ায়, জিকা করো। ওখান জিকারাম। জিকা করো। কিতা অইছে রে বাবা? তারে দৌড়াস কেনে তুই? দৌড়াস কেনে বে? এই, চাচা, শুকর, আগে শুকর, ধরো। শুকর। দুইটা খেছি আলা পাগলে। তোর বাপর মতা, খেছ, বাবা, খেছ তোর বাপর মতা। মাথাত নলা ওলা ছুটি গেল। আমারে না দেখায় নি কিতা? ও তো দেখে নি কিতা? আমার পাগলামি চালাই ফালাই। আচ্ছা, তোমারে মুরব্বি মানে নিমকা। তুইও গুরু আমার বাইরে আইলে চিনো নি আমারে? এই! মারো তারে মারো। কিতা অইছে বেটা? কিতা অইছে? কস না কেনে? ও বা চাচা, আমরাও হারি গেছি জান, বুঝছো নি? আমার ভাবি উড়ি ফাড়াত আছলা। গিয়া আমার ভাবির আতো ধরি টানে, কয়, "আয়, আয়, বাড়িত আয়।" কেনে আতো ধরি টানতো? কয় বুলে তার বউ। ইয়াল্লা, ইয়াল্লা। কিতা রে তেরা মিয়া? ওলা পাগল অইছত নি? পাগলামি ছাড়াই নিজর বউ আর পরর বউ চিনস না। ইজ্জত তো মারিলে বেটা। আল্লার গজব পড়বো, তুমি মাতো। আমি রাস্তা বাদে দিলাম, রাস্তা দেখি লাউ ফাড়ে, আমার বউয়ে, তারা বাড়ি। লাউ ফাড়ের? তে? উড়ি ফাড়ের। ইয়াল্লা, ও লাউ আর উড়ির সমান রে। আচ্ছা, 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 ফারুক। ও বেটা, তোর বউ তারা বাড়ি যাইবো কিলা? তোর বউরে তো তোর বাড়িত গিয়া তুকাইতে, তোর বাড়িত থাকার কথা, তার বাড়িত যাইবো কিনি? তোর আইলো কেনে রে? ইয়াল্লা, ইগু তার ভাইর বউ। তোর, ও, বিদেশ থাকি যে তোর ভাই আইছইন? অয়, অয়। তান বউ নি? ও, অত সময় তোমার হুশ আইছে নি? ওই বেটিরে কুন বিয়া আনছো? বিয়া করাই আনছো, কুন জাগা থাকি? উগান্ডা থাকি আনছি। উগান্ডা কুন এলাকা? তোমার নানার বাড়ি। ইতা বুঝা লাগতো না, তুই যাগি রে ফুত, ফুত যাগি। আমি কিতা করতাম অখন? তোর বউরে তুই গিয়া বাড়িত গিয়া আম্মা ডাকিস বেটিরে। ডাকিয়া নি দেখ তোর মাথা কানতে বটি কয়। ও একটা ঠিক কথা কইছো। আম্মা, আ, ময়, ময়। আখার, উঙ্গা বেবার। বউরে আম্মা ডাকুন কিলা? পাগল পাইছো নি আমারে, ভাইসাব? দূর বেটা, তোর ভাই অইলাম কিলা, আমি তোর চাচা। তে চাচা যখন চাচার কাম করলা নি, আমার বউরে ওই কে তো তুমি আম্মা ডাকতাম, তোমার বউরে তুমি আম্মা ডাকো নি, তুমি ডাকছিলায় নি? বউরে কিতা ডাকো? বউরে ডাকইন চাচি। ওই, ও ঠিক কথা কইছস, চাচি। বাবারে গিয়া চাচি ডাকিস, বুঝছস তুই? পাগল হে কয়, মামলতুল পাগল। মাতিস না রে বা, মাতিস না। যা, যাগি রে বাবা, বাড়ি যাগি। এ রে, এ রে, এ রে, ইবা কই যাও? কুনো বাড়ি? আমরা বাড়ি কিতার লাগি? ও তো তার ভাবি আমার বউ না এটা। না, না। ভাবি। ভাবি। ও, তো আমি বাড়ি তোর বাড়ি তো, তোর বাড়ি। ইবা গিয়া কিতা করতাম? ও বাবা, ফুত, ও বা যাও। এ, মাতিস না। ভাই গিয়া তোর বউরে গিয়া। আল্লাহ, নলফজর, নলফজর, আমার ভাইসাবর কথা আনতা শুনেন না। আল্লাহ, ভাইসাব নায় রে বা, চাচা। অইছে রে ভাই, এক কথা ডাকলে অইছে। ইয়া আল্লাহ। এই বেটা, তুমরা তো জানোই গো আধা পাগল। তে ইগুর কথা ধরো কিতা? আধা পাগল অইলে কাম নু বড় কাম করি ফালাই দেয়। গিয়া বেটিন্তর আতো ধরি টান। ও তেরা মিয়ার বউ। তেরা মিয়ার বউ করো নি? ইয়াল্লা। ইয়াল্লা, পুত্রা বেটা ভালা আছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম বেটা। মা, ওই যে শরীর ভালা নি? আলহামদুলিল্লাহ, ভালা আছে। ভালা থাকলে অইছে তো, নাইলে আমরা ভালা নাই। কেনে রে? বড় জ্বালার মাঝে গো মা, ওই গো, কিতা কইতাম। কইতাম কারে, কইবার জাগা নাই, বুঝছো নি মা, ওই সব। নীরবে সহ্য করিয়া যাইরাম। এখন দেখলাম সহ্যর বাঁধ ভাঙি গেছে। সহ্যর বাঁধ ভাঙি যাওয়ায় আমি ওবায় আইছি। কিতা বেটা, পৌষ আর তো কোনো বিষয় নেই। ইয়াল্লা গো মা, ওই গো, আপনে না নি এমনে বুড়া অইছইন না। বয়সে ঠিকও বয়সে বুড়া অইছইন, জ্ঞান ওরে বাবা, বুদ্ধি, চুল তো পাকি গেছে, জ্ঞান বুদ্ধি আল্লায় আপনারে বুদ্ধি দিছইন, লাখ বছর হায়াতি দউক্কা, দউক্কা, আপনে কইতে মানে বুঝি লিছইন। ওই রে বাবা। তার ভাই বউ সংক্রান্ত বিষয় যে। অখনকুর বেটি আর আগর বেটি রাইত আর দিন ডিফারেন্স আছে জানো নি? আগর বেটিন্তে জামাইরে উফ কইতে দিত না। আর অখনকুর বেটিন্তে পারে না বলা ফাড়া মারি ধরে। ইয়া, জি না, মা, ও তো আপনে বেলাই গেছইন। এ? আপনে না নি, রাস্তা আড়াই ওটা তুই বামে দিকে গেছইন। ইলা কোনটা না? ইটা বিষয় না, তোমার বউ তোমারে সাতায় না। ও বেটা, তোমার অত দুঃখ কিতা? দুঃখ আছে গো মা, ওই গো, দুঃখর শেষ নাই। আমার বউরে মাইনষে সাতাইয়া রাখরা না, বুঝছো? আমি তো এমন এক পরিমাণর সাতানি নানি মা, ওই কিতা কইতাম, সে শুনলেও শরম। আতো পর্যন্ত ধরিলাইন, আতো। আতো ধরিলাইন? জি অয়। অত বড় সাহস কার বা? কার অত বড় সাহস? তোমার বউর আতো ধরিলাইলো? বারা কেউ নাই গো মাই। কে? বারা গাঁওত নাই, এখন বেটায় আমার বউর আতো ধরিয়া যাইতা পারতা নায়। কইনর, কইনর খালি, মনে কোনো কবজা তোমার ঘরো কেউ নি? কবজা, আমার ঘরো আর পুরুষ মানুষ আইতো হইতো। ও তো তুমি বলে বারা কেউ না। তোমার যে কে মান না দামান হবু। তার যত দিন যা সাহস বাড়ে, জিফরা লাম্বাও, যত দিন যা। আমার বউ রাস্তাত বারইতো, এরা ঘর তনে বারইলে, হে আমার বউরে বউ, বউ কইয়া কইয়া আস্তা গাঁও ঘুরে। আমার বউ পরে পরে যায়গি, হে আমার বাড়ি। আল্লাহ, বুঝাইতে পারছি? ইগু পাগলও নায়, ছাগলও নায়, বালাও মাতা যায় না, মন্দও মাতা যায় না, তোমার দামানি গুলো। আমার দামান তো জানো। ইদানিং তো আমাদের জানি গো মাই, জানি। বুঝছো নি? আমি আমার ফুড়ি ডাকে, "ও সুমি, জলদি আয়, হুনি যে আইয়া, দেখ আইয়া।" আইজ একটা ফয়সালা তোমার ফুড়ি, তোমার ফুড়ির লগে একটা ফয়সালা আছে, ফাইনাল একটা মাত। আইও, আইও রে বাবা, আইও। ইলা যদি অবস্থা অয়, ইলা যদি অবস্থা অয়, তাও তো সমান থাকতা পারে। আইরে নি বেটি? তোমার দামান না হেমানি করে বান্ধিয়া তো গো মাই, চিন্তা লাগলো। বুঝছো? বান্ধি নিলে না নি, আর গান ছুটাছুটি নাই। মানুষ আবার বান্ধি দিমু কিলা, কওছাইন আমার দামান করে কথা। ইগু মানুষর খাতার বইছে রে তোমার। ইগু তো হেমানোর খাতার বইছে। আসসালামু আলাইকুম। ভাইসাব আইছইন? ওয়ালাইকুম সালাম, ওই গো। আইছি তো, আইছি। ঠান্ডা বালা আছে না আপনার? কিলা বালা গো? বালা তো আর রইলাম কিলা? বালা তো তোমার জামাইয়ে থাকতে দিল না। তোমার জামাই যেমন একটা অসুবিধার মাঝে ফালাইছে না। ও যে আমি আইছি না নি, আমার কিন্তু হুশ জ্ঞান জাগা নাই। ইজ্জতর উপরে হামলা, মান ইজ্জতর উপরে হামলা। ভাইসাব, তান মাত মাতিয়া আর লাভ নাই, তানরে লইয়া যে যন্ত্রণার মাঝে আছি, আপনারে বুঝাইতাম পারতাম না। কিতা অইছে, আপনার লগে কি সমস্যা? আমি তো কিতা অইছে না গো বইন, তার লগে তো অওয়ার আর কুন্তা বাকি নাই। তার কারণে না, তার অসুবিধার কারণে একটা মহিলা, এই গাঁওর মাঝে একটা মহিলা নাই রাস্তাত বারইতো পারে না। যদি কুনু মহিলারে রাস্তাত বাড়ির উঠানো দেখিলি তো ছাড়ে, গিয়া মহিলার আতর মাঝে ধরে, ধরিয়া কইবো তার বউ। এই মহিলা যদি দৌড় মারি বাড়িত যায়, ও মহিলার বাড়িত যাইবো, একরে করে দৌড়াইয়া গিয়া কইবো তার বউ অমুকে আনিলিছে, গিয়া কইয়া, দেখো অমুকে তার বউরে বাগাইয়া আনিলিছে। করতামটা কিতা ভাইসাব, আপনে কউক্কা চাইন। আমার কথা বুঝো, কথাখান বুঝো। আমি নিজরে কথা, গোষ্ঠী বিরাট। জি, ওই, ওই। আমার বাড়িত গিয়া তার ভাবির আতো ধরছে, আমি মাইনা নিলাম। জি। তার ভাবি আছে। বারা গাঁও দিয়া যদি বা বারা কুনু গোষ্ঠীর কেউর লগে যদি করে, বাইরে গিয়া মানুষে নানি মারি, জানে মারি দিব, আরো বিপদ। বিপদর মাঝে পড়ছি, আমার জামাইরে লইয়া আমি কেউরে কইতাম পারলাম না, সইতাম পারলাম না, করতামটা কিতা, আমার মাথায় কাম করে না। এক শোনো যা, বালা ট্রিটমেন্ট করাও, বুঝাইতাম পারছি। আর নাইলে গো বইন, তুমার তানোর পাগল, তুমি তাইন কিতা করবায় না করবায়, বান্ধিয়া থইবায় না ঘরো তালা মারি থইবায়, ইটা তো তুমার তানোর ব্যাপার। মানুষে একদিন দুই দিন সহ্য করিলিবো, হামেশা তো সহ্য করতো নায়, সহ্য করিলিবো নি। মানুষ একটা বিকল্প ব্যবস্থা চাইবো কি? ভাইসাব, আপনে আমরার নিজর মানুষ, আপনারে আর কিতা কইতাম, বুঝরাম আপনে তানোর আচরণে বিরক্ত অইগেছইন। আচ্ছা, আউক্কা, তাইন বাড়িত আইলে একটা ব্যবস্থা করমু। তুই কিতা ব্যবস্থা করবে, হ্যাঁ? বেটারে বুঝাইলে কিতা বেটায় বুঝে নি যে তুই ব্যবস্থা করবে? ইয়া আল্লাহ, মা ওই হিসাবে যদি এক মাত মাতো। ইগে বুঝ মানবো কিলাখান, ইগুরে যেটা বুঝাইতা। ইগু আপনার আমার লাখান সুস্থ সবল মানুষ। হে অইলো পাগল ছাগল মানুষ। তার তো মাথা ব্রেইন ঠিক না। কাজ করে না। মাথার রোগ হল গেছে আওলা যাওলা। বুঝছো? ইগুরে বুঝাইলে বুঝ মানতো না। আমি বুঝি না, আপনারা ইগুরে চিকিৎসা করাইন না কেনে? ও তো আইরা বাবা জাগা তো বিলে, বুঝছো নি? তুমি আমার মনর কথাখান কইছো। আমি আমার ফুরিরে ই জিনিস বুঝাইতাম পারি না। আমি কই চিকিৎসা করা, বালা মুল্লা কবিরাজ দেখা, দেখবে নে বেটা বালা অইযিবো কি? তাই ই কথা আমার মনেও না। ও বইন, আচ্ছা আমি কুন্তা বুঝলাম না। তুমি তারে চিকিৎসা করাও না কেনে, তুমার ইখানো অসুবিধাটা কিতা? তুমি চাইরায় নি যে তেরা মিয়া পাগল অইয়া এবারে দেশান্তরী অইযায়? ভাইসাব, আপনে আমার আম্মার কথা হুনরা না, আম্মা তুমার মুখ বন্ধ করতায় নি? না আমি মাততাম, আমি যদি মাতি উঠি মাত কিন্তু শেষ অইতো না। না গো ভাই, মাতরাম না আমি, তো তুই তোর মা। চুররে কইরা চুরি কর, গৃহস্থরে কর সজাগ থাকিস। অখন না করো কেনে আম্মা, অখন না করো কেনে? চলো ভাই, মুখখানটা বন্ধ কর, বেটা তখন দূর থাকি আইছইন কষ্ট করি, যা চাও একটু দেখি যা। পাগল অই গেছস কি তুইও? ভাইসাব, কষ্ট করি আইছইন, বউক্কা, আমি আপনারে চা নাস্তা দিলাম। আর কিতা করবা, একটু সহ্য করি লউক্কা। আমিও বালা ডক্টর দেখাইমু, দেখি আল্লায় দিক লাগাইমু। কিতা সমস্যা কিতা? মানে কিতা আমি কই তুমারে। যাস না, আমি কই কিতা লাগি? ও, কিতা মানে বিষয়টা কিতা? আমার কথা হুনো রে বা। এ তো বেটা, তো আমার বেটা, তো উল্টা পাল্টা কররা, করো উল্টা পাল্টা করো। ইটা আমার ফুরিয়ে দেখতে দেখতে তাই মাথায় এখন কাম করে না। তাইও কিতা মাথা না মাথা আল্লায় জানে। মা ওই সাথে কিতা কইলা, বইনটাও কিতা এফেক্ট করিছে, তাইও কিতা বলাই লোকে শুনি। আমার তুমি তো একটু একটু বেটারে দেখাই, আর আমরা তো সব সময় দেখাই, আমরা মাথা কাম করতে গেলাম, আমার ফুরির মাথা মানে আলাদা হয়ে গেছে কি জানো, বুঝরায় না? পুরা আক্রমণ করছে না পাগলে, নাই? না, ও করছে উঠছে না, বুঝরায় তো? পাগল লগে থাকলে মানুষ পাগল হয়ে যায়। ঠিক আছে মা, ওই সাথে। আপনে যখন যেন ফাটার লগে হন, তাহলে ফাটার বন হয়ে যায় শরীর। ওহো, বুঝছো? তুমি চিন্তা করিও না। বেটা আউক্কা, আমরা এখানে দেখলাম, বেটার অত বড় সাহস। তোমার বউ করে কথা কইছে, বেটির লগে গিয়ে এটা করলো। ছোট ভাই, বাড়িত নি বা? ও ছোট ভাই। হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাবি বালা নি? হয় রে বাবা, বালা আছি। তুমি বালা? বালা আছি। ছোট ভাই কই? তাইন তো গেছইন তেরা ভাইর বাড়ি। কিতা লাগি গো ভাবি? আর কইও না রে বাবা, তেরা ভাইর লাগি আমি ঘর থাকি বারা বারইতামও পারি না। বারা আমারে দেখলেও অইছে, রাস্তাঘাটো আমারে পাইলেও অইছে, তান বউ কইয়া আতো ধরি টানাটানি করে। ইয়া আল্লাহ ভাবি, কিতা যে কইতাম, সেম সমস্যা তো আমরারও। আমার ভাবি যে, আমরার আখতার ভাইর বউ, ঘর থাকি বারা বারইতা পারইন না। আমরার বাড়ি গিয়া আতো ধরিয়া টানাটানি করে, কয় বুলে তানর বউ। অখন আমি অখানর লাগি আইছলাম যে ছোট ভাইর গেছে বিচার দিতাম। পরে যখন আমরা এটা কিছু করার যাই না নি, বাদে ছোট ভাইয়ে দুষ পায়, কইবা, "ইগু তো পাগল, এই সেই।" বুঝছি রে বাবাই। আচ্ছা, তানর টাইন বিচার দেওয়াত আইলায়। তাইন কিতা বিচার করতা কওছাইন? তাইন তো আরো উল্টা গেছইন তারার টাইন বিচার দেওয়াত। না, হি বিচার দেওয়াত যাউক্কা। ই তুমার তানরে আইয়া হুনাইয়া গেলাম। তা বাদেও তো তুমার তান গুষ্টির মানুষ না নি। ইয়াল্লা রে ভাই, হুনাইতে গেলে তো তাইন তো আওয়া লাগবো। আচ্ছা, তে তুই ব। তুই ব, তাইন আউক্কা, আইলে তানর লগে মাতিলাইস। ইয়া আল্লাহ, আমি ইলা কত সময় বই থাকমু? তাইন কুন সময় আইবা কি না আইবা ঠিক ঠিকানা নাই। ইয়াল্লা, আইবা বেবি, কে গো আইতো? কে গো আইতো? কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি ভাই, রিয়াজুল? বালা আছি, কিতা এ, তোমারে কিতা কইতো? বারসার তোমার। কিতা কইতো, আমার বারসাইরও তো আমার গেছে দরকারে আইছে। ওই ও। এক দরকারে যদি আইছে, তারে বুয়াইতা বুয়াইয়া চা নাস্তা করাইতা, কেউ না মারতাম। ইয়াল্লা, আমি অখন খালি কইছি যে বউ। অখন খালি কইছি। না, অসুবিধা না, বাপে কইছে। চা পুরা বুয়াও। বরে ভাই, বো, বো। ও ছোট ভাই, তো এক জ্বালার মাঝে পড়লাম বা। আবার কিতা লাগি গেছে না কিতা তোর চাচার লগে আলি চেরা লইয়া মাইর? না বাবা, ইতা তো তুমি না হিদিন সমাধান করি দিয়া আইলা। আলি চেরা লইয়া কুনু সমস্যা নাই, না? না। তোমরা মাইজমটাই মনে হয় আতাল জাতাল করে রাত্র অই দিত। না, না, ইতা কুনু সমস্যা নাই। কে কিতাবে? কইরাম, তোমার যে চাচা করবা ইতারা মিয়া। আচ্ছা। বেটার যন্ত্রণা তো বাইরে ঘরে থাকা মুশকিল অই যায়। আমরা কিতা মান ইজ্জত লইয়া বাঁচতাম পারতাম না নি? তোমরা দেখি চাচা ডিস্টার্ব করে নাকি? ও ভাই, খালি চাচার না তো। আমার যে ভাই মাইজুম জনে, আখতার মিয়া এ বিদেশ থাকি বিয়া করলা না নি? আচ্ছা, আচ্ছা। তো তানোর বউজনে আখতা কাপড় মেলাত বারইন বা ওদিন উড়ি ফাড়াতলা বারাইছলা। গিয়া আতো ধরি টানাটানি শুরু করইন, কইন যে তানোর বউ কইয়া। সর্বনাশ, সর্বনাশ। হকল এক পথর পথিক। হকল এক পথর পথিক রে ভাই, ও আমি আইছি তার বাতন। তার বাতন, তার বউরে আর তার হরির গেছে নালিশ করি আইছি। তোমরার ইগুর যন্ত্রণায় সারা এলাকার মানুষ একবারে অতিষ্ঠ। সারা এলাকার মানুষরে সাতাইয়া যন্ত্রণা দিয়া নানি এ পেরেশানি মাঝে ফালাই দিছে। ইগুরে তোমরা দ্রুত একটা ব্যবস্থা নেও। আর না বাইন দিয়া তো কই আইছি। তো আমরা বাড়িত আই, আমরা বাড়ি। আমি তো তার চাচার ঘরর ভাই। অয়, অয়। আমরা বাড়িত আইয়া তার ভাবির আটো, আটো করি যায়। কই বউ, বউ কই আমি তোকে কই। ও সেম কাহিনী তো ভাই, আমরা বাড়িত গিয়া। আমার ভাবির ওলা আতো ধরি টানাটানি, ইটা কয় যে বউ কইয়া লইয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। পড়লাম তো মহা মুশকিলর মাঝে, হ্যাঁ? ও ভাই, তুই তো আমারে হুনাইছস ঠিক আছে রে ভাই। ইগু তো সব তার ঘরে অইলে পাগল। ইগুর তো বিচার চাইলেও করতাম পারতাম নায়। ইগুরে একমাত্র বাইন্দা তো ছাড়া জানি আর কুনু রাস্তা নাই। তে তোরে বাবা ভাই বাইন্দা রাখতায়। এখন যদি আমরা বাইন্দা রাখি, তে এই সময়টা হবে, "এ, তোমরার অত বড় সাহস, তোমরা কেনে বাইন্দা রাখলায়? হ্যাঁ, আমার চাচা ঘরর ভাই।" এখন ভাই, এর একটা ব্যবস্থা করো। না, ইখান ঠিক আছে রে ভাই, তোর কথা ঠিক আছে, তোর কথা যুক্তি আছে। তুই কওয়ার জাগাত কইছস আইয়া, কিন্তু সমস্যা তো রে ভাই আর একটা। সমস্যা অইলে গিয়া রে, আমি তো তার ফ্যামিলি তনে বড় নায়, ফ্যামিলি তনে আত্মীয় নায়। তার তো বর্তমানে সব, মানে, বর্তমান গার্জিয়ান অইলো তার বউ আর তার হরি। এরার পরবর্তীতে অইলাম গিয়া রে আমি। এখন আমি তার বউর লগে আর হরির লগে মাতি আইছি। এরা যদি একটা ব্যবস্থা যায় না, তে তো দায়িত্বটা আমার উপরে পড়ে। আমি ইনশাআল্লাহ একটা ব্যবস্থা যাইমু, তুই তাইলে এখন চিন্তা করিস না। বুঝছো? একটা ব্যবস্থা তোমার নিজর বউ বা ভাতিজি, বইন, তোমার ফ্যামিলির মহিলার ইজ্জতর উপরে যদি ওখানে হামলা করে, ইয়া তো ধরে, ইটা কে মাইনা নিব? কেউ মাইনা নিত নায়। মানুষ একটা অ্যাকশনও যাইব। অবশ্যই। বুঝছো নি? কারণ আমি বুঝলাম, ইখান এই দুঃখ কষ্ট আমি কিতা চা অইব নি না কিতা না দিতায় নায়। না, ঠান্ডা কষ্ট। আইও, বড় আইও। ওটা চা একটা খাইবা লাই, গরো যাইতাম। ওনো আমরা দিও ভাইয়ে বইয়া বইয়া গপ করি করি খাই না, খাই না, চা দিলে যাও আমার। বিস্কুট দিও বইয়ম, তো বিস্কুট দিও বইয়ম, ও না, খাই জানছিলাম বিস্কুট। ওটা পাউন্ডর বিস্কুট দিও। ও ছোট ভাই। তেরা মিয়া ভাই তো আগে এরকম আছিল না। না বে, না বে, আগে তো ইয়া আসলো না। চাকরি করছইন, কত সুন্দর চলাফেরা। আমার কাছে লাগে না, ব্রেইনও চোট খাইলিছে, কোনো বাদাম উদাম খাইছে, কি টেনশন বেনশন কোনটা করছে না। ও আস্তা পাগল অই গেছে, বুঝছো? ইটা তো মানুষ ওলা আস্তাও পাগল অয়। মানুষ মূলত তো জন্ম পাগল অয়। বেশিরভাগ মানুষ দেখি আস্তা ব্রেইন। না, না, গান না, গান না। গান একটা লাগাও। গান কেন লাগে? আহা হা, উড়িয়া বাজাও গরু তোরা। এটা লাগাও। মানে গান লাগে না, আমার খুব ভালা লাগে, আমি বুঝি। দূরও গান লাগাও, দুজনে দেখো। বদলাই গান লাগাই তো। না, না, গান আমি দেখি কিনা। এ ছায়া ছবি, ছায়া ছবি, ছায়া ছন্দ, আগে টিভি তুলতো না নি? ওটা একটা লাগাও। আমি তো দেখি না রে বা, আমি ওটা দেখি। কি কি? তোমার রুচি আর আমার রুচি তো এক আছে। মানে কিতা? রুচি কিতা? কি রুচি আছে? তুমি যে ইয়ে করো। কিতা করো? এই, তুমি আরেকটা গান লাগাই দাও না। ও, তুই আমার জীবন রে বন্ধু, তুই আমার জীবন। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ইটা কিতা মাতো বা তুমি? ওরে বাবা, তুমি সুন্দর ছবি ফুটিয়ে যাচ্ছ, বুঝছো না? মানে? ও সুমি! ইনো জামাই বউ বইয়া মাততাম কেন? ও সুমি, ও সুমি, কইয়া জামাই বউ? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ও সুমি! জলদি আয় বেটা, বেড়াইতে যাই না দিবে। আল্লাহ বাবু, দি সুমি না রুমি রে, ডাকার দরকার নাই। তে কারে ডাকতাম? তুমি আমারে ডরাও নি। বুঝলাম না যে। তুমি না আমার এখানে। ধুরো। ও সুমি, জলদি আয় বেটি। গেলে কই? জামাই। কিতা অইছে আম্মা? জামাই। আইছইন নি? আপনে আইছইন নি? আছলা কই আপনে? কই আছলা? ও সুমি, আমার বেটা আমার লগে কিলা মাতরা? আশ্চর্য, আম্মা, তাইন কিতা মাতইন গো? দূরো। মাইলে নোংরা। দূরো। বেশি মাতিও না, না করলাম, মাথা আমার এমনেও গরম। আস্তা দিন আছলা কই তুমি? আমারে তুমি আম্মা ডাকো, আমি তুমার বউ, বিয়া করা বউ আমি তুমার। ইয়াল্লা, বেটা তে কিতা শুরু করছো? সরি, আমার ভুল অই গেছে। এ মাইলে ধরি, সারাটা গাঁওর মাঝে উড়ি। আমি? দৌড়িয়া গিয়া আমার ছোট মিয়ার ঘরো, দৌড়িয়া গিয়া আমার ছোট মিয়ার লগে তো তুমার কিতা? কিতা? কিতা করবা? তারপরে রেজনর বাড়ি তুমার কিতা? কদু ফড়াত লাগি যাও, উদু ফড়াত লাগি যাও। কিতা? আস্তা দিন ঘরর কাম করতে করতে আমার ঘরর কাম শেষ না, আমি মানষর বাড়িত উড়ি ফাড়রাম আর কদু ফাড়রাম না। ফাড়রাম না। যদি ধরতাম পারতাম না নি, রেজুলে যদি আমার দৌড়াইয়া বাইরে লই কত তামশা করছো আস্তা দিন গাঁওর মাঝে। আর মানষরে নাচাইছো কিবা না, আমি অখন বুঝরাম। এ বেটি, তুই উড়ি ফাড়াত আর কদু ফাড়াত কুন বেলা গেলে? ও আল্লাহ, ও আম্মা, তুমিও কিতা গো? তুমিও আমার মাথা অত নষ্ট করিতায় নি। তুমি তো আমার কথা ধরো না, তুমি জানো না, আমার মাথার সমস্যা। একটু আগে ছোট মিয়া ভাই আইয়া বিচার দিয়া গেলা, তুমি নিজর চোখে দেখলা। এর মাঝে তুমি কইরা না, আমি গেছি গি উড়ি ফাড়াত আর কদু ফাড়াত। ও, বুঝছি, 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 বুঝছি। রিয়াকশন করি দিছে না নি? আর মাতিও না চাইন আম্মা, তুমার কারণে যেতা অর অর, আমি কুন্তা মাততাম না। কার কারণে আমার রিয়াকশন আর রিয়াকশন আর বুঝলাম না। কুন্তা না গো সোনা, তুমার কুনু কিছু বুঝার দরকার না। তুমি আমারে যে জ্বালা যন্ত্রণা দিরায়, একমাত্র আল্লাহ দেখরা আমি কত আঙ্গাজ কররাম, বুঝছো নি? একটু আগে ছোট মিয়া ভাই তুমার নামে 100 লাইন কইয়া গেছে। তুমার বাড়িত আনিয়া কে দিয়া গেছে, ছোট মিয়া নি? ও দেখো, আমার বুলে বাড়িত আনিয়া দিয়া গেছে। কিতা মাতো? কইরাম কিতা, কইরা কিতা? না, তাই না কই। আমার উপরে কর কিতা, তুমি মাতরায় কিতা? ছোট মিয়া আইয়া তুমার নামে বিচার দিয়া গেছে, বিচার। তুমি গিয়া তারারে সাতাইরায়। তুমি বেটার বউরে বউ বউ ডাকরায়। তুমার ঘরর বউরে বালা লাগে না নি? আর বেটার বউরে গিয়া বউ বউ ডাকো, হায় শরম নাই? আফা মাতইন তা বুঝছো। ইয়াল্লা, নাউজুবিল্লাহ, তে কিতা মাতো? আমি তুমার আফা নি? হরি, হরি গো মাই। মাই গো, আমার আসলে মাথা না বুঝছো নি আমি যে হরি? জি, অয়, বুঝছি। ও হুনো, এখন কথা কই। বালা যদি লাগে না, তো ও বাড়ি, ও বাড়ি টই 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 করা যাইও না। ঘরো হুতি থাকিবা। ঘরো হুতি থাকিও, কুনু সমস্যা নাই। ও বা হুনো, কুন বায়দি যাইবা, কে কিতা খাওয়াই। কোথায় কোথায় মাতো কেন গো মাই? তো তুমারে কিলা মাতাইতো মানষে কও চাইন, তুমি যে জ্বালানি। মা ফুরি যে সমান গো, তুমি তাইন গো। আল্লাহ। কুনাখানো যাইও না, কুন্তা খাইও না, কুন্তা খাইলে আরো পাগল ছাগল অই যিবায়। কুন্তা খাও না নি? কুনানো তুমি আস্তে মাতরায় কিতা লাগি? জুরে মাতো। ভদ্রতা ব্যবহার। ও মাই গড, মাঝে মাঝে এমন ভদ্র অই যাও গো। আচ্ছা, আপনার সামনে কউক্কা চাইন আম্মা, আমি জুরে মাততাম নি? হাকিয়া মাততাম নি গো? না। না, ঠিক আছে। বুঝি না, তোমার ফুরি, আপনার ফুরি? না, বুঝবো, বুঝবো। আমি বুঝাইয়া, বুঝাইয়া কইলে বুঝবো। তুমি নু মাঝে মাঝে নু তাসির অই যাও। ঘুম। আমি বলি তাসির না। তো তুমারে কইতা কিতা? তুমি যে হালত করো। আমরা কিন্তু ভদ্র, ভদ্র, ভদ্র মনে করি এবং সম্মান করি। অইছে রে বাবা, ওলা সুন্দর অইয়া চললে তোর বাড়িত যাইবো না। এসে তুমিও বিপদো পড়বায়, লগে দে আমরারও বিপদো ফালাইবা। আমরারও বিপদো ফালাইবা। ওরা আমার ভাত খাই দিবা, দুজন থাকি এখন। ভাত তো আমি দিই। ভাত আমার খাই দিতে। না, বড় বউয়ে দিবা। ইয়াল্লা, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, ইতা কইও না রে ফুত। ও তো একটু আগে তুমারে আমরা বুঝাইলাম, তুমি কিতা বুঝলা? ও কইলে তুমি বুঝছো, তুমি ভদ্র অইয়া চলবায়। আসলে আমি কোন দুনিয়াত বাস করি? ইয়াল্লা, বাবা, আসো। আমার মাথায় কাম করে না, ভাইয়া, উঠিয়াও চাই। যাও, যাও, ভাত খাও। ভাইয়া। তুমি যাও, তুমি যাও, তুমি যাও, তুমি যাও, তুমি বাবু, তুমি তোমার কথায় তো আমি তোমার নাচতাম না। তোমার কথায় আমি নাচতাম না, আমি তোমার পাগল হয়ে গেছি। বাবা, ও তাই সারি গেছে, তুমি সারি গেছো। ওটা ওটা মাতিও না রে বাবা। যাও, আমার ফোনে ভাত হইছে, ভাত খাও, যাও। রাইবাই না, না, কিতা? আই যাও, I যাও, আপনার, আমার বউ, ওই, ওই। হরি, ওই। মাই গো, মাথা আমি কন্ট্রোল রাখতাম পারি না। আমার দেখো এর দিকে মাথা যায় আর দিকে। ওরা মাথা রেখে আমার মগ্ন, আমার নিজের দেহের মাঝে আনিয়া রাখতাম চাই, পারি না, অনেক সময় ভুল হয়ে যায়। পারবা, আচ্ছা, যাও। তোমার সুন্দর দৃষ্টি দেখিও। আচ্ছা, যাও। নারাজ হইও না, মা। আচ্ছা, নারাজ হইতাম না, যাও। বেয়াদবি তো, পারলাম না, বেয়াদবি। হায় রে আমার কপাল, ই এক সমস্যার মাঝে পড়লাম আমি। যাইতামও পারলাম না, আর কিছু কইতামও পারলাম না। অখন যদি যাই না, ই যে হালত বেটায় লাগাইছে, মান ইজ্জতও আমার থাকতো না। 100 বার ডাকে বউ, আল্লাহ, আমি কোন জগতো আছি? তুমি আমারে বাঁচাও। কই গেলায়? এক গ্লাস পানি আনো। আইরা। ইয়াল্লা, ডরাও কেনে? আচ্ছা, ইনো ডরানির কিতা? জামাইরে বউয়ে ডরায়নি বাস না, অকল কোন কেন ভাই? আছে? তুমি আবার কেন আইছো কিতার লাগি? তেরা জামাইর নাম ধরন কিলা? এনকা বিয়া খাইছিল। আইজ হয়তো দেখলে না, জামাইরে কিলা যখন। ওগো, কই গেলা গো? ওই আও, ওলা, ওলা ডাকিস। দূরো। দূরো। বেদিশা, উঙ্গা বেদিশা। তুমি আমার জামাই উঠাই কিতার লাগি, হে? আইজ যদি আমার জামাই আইয়া দেখইন না নি, তুমি আবার আমারে বউ বউ কইয়া ডাকরায়, তো আমার জামাইয়ে তুমারে বান্ধিয়া রাখবা, ইখান মনো রাখিও। চিন্তা কর, এই, তোরে কোন ডাক্তার দেখানি যাইবে? জামাইরে জামাই স্বীকার করস না? না, বইয়া। এই! বইয়া। আত কাইট্টা রাখি দিমু, চিনছো নি আমারে? মার মুতা বলা, অত সুন্দর মায়া করি মাতাইরাম করি। জামাই লগে বাদ দাও, কোনো বেয়াদব কোন আরো, নল ফেরত। দূর যা, তোরে তোর বাড়ির মাইনষে বাইন্দা রাখইন না কেনে গো? হ্যাঁ? উঙ্গা খবিস। সাহস দেখরানি। এই, ও বাড়ি যে টাকলা শয়তান, মাথার টাক, চুল নাই, ও শয়তানে তোরে কালা জাদু করছে। লগালগ ওগুরে ইয়া জামাই কইলাস, নায় নি? দুমছাইয়া তোর মাম, জানোস নি? উঙ্গা বেখাইছলত বেটা, গাঁওর মাঝে আর কুনু বাড়ি পাও না নি? দূরত্তি আমার বাড়িত আইয়া হামাও। বালা বালা কইরাম, বারইয়া যাওগি। বালা বালা কইরাম, বারইয়া যাওগি। যুদি নানি, আমি যুদি নানি আমার রূপ বিগড়াও নানি তো। আমি কোনো ভুল করে দূর যা। ক্ষমা করি দে। ইয়াল্লা, ইয়াল্লা, আল্লাহ, আল্লাহ, শেষ রে, কলঙ্কের শেষ থাকতো না। বউর কাছে মাফ চাইলে কিচ্ছু হয় না। তোরা ভাই, দূর, উঙ্গা বেদিশা, আমি তোর ভাবি বে, তোর ভাবি, বউ না। তোর বউ তোর বাড়িত যা। বউ বাড়ি। কত বড় তাই চালাক, জামাই লগে চালাকি কয়। কয় আমার, এই, এই। রে আল্লাহ, উঙ্গা বেদিশা, এ বেদিশা, তোর বউ তোর বাড়িতে যা। জুতা লইলিমু, কইলাম জুতা লইলিমু। উঙ্গা। জুতা লো। জুতা লো। জুতা লো। এই, হটি যা। তুই যে না, ইয়াল্লা গো, আমার জামাই। দুষ্টা, দুষ্টা। তোর কারণে আমার বউ বাড়িতে তুই বেশি বাড়ি গেছিস। কিতা জাদু? তুই বেশি বাড়ি গেছিস। আই কোন কিতা জাদু করছস? কিতা জাদু করছস? চাইরটা থাবা দিব। তুই আমার মগজ। উগদা রাখো, উগদা রাখো। এই, তোর তো সাহস বাক্কা বাড়ি গেছে। তুই টাস করি তুই আমার বাড়িত আইছস কেনে? আইয়া আইয়া আমার বউরে তুই ডিস্টার্ব করস। সাহস তো বাড়ছে মিয়া, তোমার সাহস বাড়ছে। তোর বাড়িত গিয়া বিচার দিয়া আইলাম, এর বাড়ি তুই ঠিক কইছস না। আই তো তোর ইলা ছাড় দিতাম না। আমি তো তোমার ছাড় দিতাম না। তুমি এমন কোন জাদু করছো আমার বউ ঘুরি ফিরি আমার না, তোমার বাড়িত আইও কিতা লাগি? কোন কারণে তোমার বাড়িত আইও? ইয়া আল্লাহ, ইয়া আল্লাহ। করি। ইয়া আল্লাহ গো, তোর বউ হইলো কিলা খানবে? তোর বউ হইলো। লাগো বউ তোর কারণে ভাই। দূর, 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 বেদিশা। কার বউ? গল্লা দিবা ইলিয়া। দূর, দূর, বেদিশা কইছে তোমারে, আও। দূর, দূর, আমি তোরে কইছি। তোর ভাবি রুবে, 100 দিন কইছি তোর ভাবি। হ্যাঁ। তোর? ভাবি নিবি। কয়ো ভাবি। তুমি যদি না আইতায়, আজকে এই পাগলে আমারে বাড়ি মারি মারি লাইলো। গল্লা দি বাইরে নাই, তারে বালাইয়া জুত করি দিমু, বালাইয়া। তা আমার বউ কেন রে? আমি তোর বড় ভাই। উঙ্গা বেআক্কল কুনার, তোর আকল জ্ঞান আর কোন দিন হইতো বে, মা খাল কুনার টাস করি আইস আমার বাড়িত। বেদিশা। গরো বাত্তির ইটা দিলকা এখানে। ইয়াল্লা নষ্ট হই গেছে। তুমিও কোনদিন নাই ড্যামেজ হই যিবা, ডেড হই যিবা। অখন তো ডেড করি লইল না তোমার যা, ভাই। ভাই যা, ভাই যা। তোর কিতা মনে হয়? আমি পাগল? আমারে যেলা বুঝাইবে ওলা আমি বুঝিলিমু। আর না বুঝিয়া যাইমু কি বউ থইয়া না নি? বউ না লইয়া যাইতাম না জানিয়া রাখিস। তুই পাগল নায় রে ভাই। তুই পাগল নায়, পাগল হইলাম গেলি আমরা। বুঝছত নি? আমরা দিয়েছ। না তো হইতো না, তুই পাগল। বুঝছো? চুস্তির গরো চুসনি। এই! ভাই, খান্দা তুই তোর লগে কিতা মাতলে? কিতা পরামর্শ দিছ না? কিতা বহুতটা পরামর্শ করছি, বহুতটা পরামর্শ বহুতটা কিতা কিতা? ওই। বহুতটা কিতা কিতা বে? অখন হুন, একটা ফয়সালা দরকার। বুঝছো তুই? যা, এই, এ বউ। কোন বউ? খালি মারিস নি, তারপরে মারিবা না, তুই ধরে জানোস তুই। মারিবা না, তুই জানোস তুই। রাগ উঠে না করি। আমার কথা বুঝ। বইয়া মাতো ভাই। অখন তুই বাড়িত যাস। বইয়া মাতো, কমরে দুখ পাইবে, বইয়া মাতো। মায়াও আছে আবার। ওই আমরা মায়া আছে। বউ দে। আচ্ছা, বইয়া মাত। অখন তুই যদি অখন যাস না, নানি, তুই যদি অখন যাস না। গর্দনা ধরিস না। তুই ধরলে আমি ধরবো। ছোট বড় মানতাম না। পঞ্চায়েতর মানুষ আনাইয়া। আমি আনাইমু, পঞ্চায়েতর মানুষ তো আমি আনাইতাম বে। আনাইতে নি। তে ভাই তো নি। আমার বউরে কিতা পরামর্শ দে? আচ্ছা, তে জামাই হলো তুই এত তোর রুমো হামাই যায়। বুঝছি, তে আনাইলা। ইলা মাঝে মাঝে হামাই নি রুমো, ইনো। হ্যাঁ বউ। কার বউ? আমার বউ তো আমার ঘরো থাকে বে। রুমো হামাইতো কিতা? তুই পঞ্চায়েত আনলে না নি? ও বিষয়টা ক্লিয়ার অই যিবো, তোর বউ না আমার বউ। এটা ফয়সালা অইবো। না, পঞ্চায়েতর বউ। ওখানে তুই বউ। পঞ্চায়েতর বউ অইবো কিলা খান? ওরে ভাই, তোমার কইরা তোমারও বউ, আমি কইরাম আমারও বউ। অখন দুইজনর যদি ভুল অই যায়, তে তো পঞ্চায়েতর বউ। পঞ্চায়েতর বউ অইলে তুমি আমি আটকাইতাম পারমু নি? না, ঠিক আছে, আমরা আটকাইতাম পারতাম না। তোর জ্ঞান বুদ্ধি ঠিক আছে। হালার ভাই হালা, ওখানে বুঝো না, অত সুন্দর। হালা, হালার ভাই হালা। আপনে? আমি তোর কিতা? বড় ভাই? বড় ভাই, ও তুই, ওলা। কিতা, রেডি নি? ওই, ওই, পাইছি। কিতা? বড় গেছা, বড় গেছা। বড় গেছা কিতা? আচ্ছা। ও ভাই রে, ভাই, পঞ্চায়েতর হকল তো লইবা। ওই, ওই। তুই তোর বউ লইয়া বাড়িত যাইতি। ও তো একটা মালা গলাত দিলা। ভাতিজা, ও তো জাগাত আইছো। ভাতিজা নায়, তোর বড় ভাই আমি, আমি তোর বড় ভাই। তো এখান যদি বুঝাইয়া কইলে তো বুঝাইয়া মারা লাগে। মারস কেনে? ইয়াল্লা, দুনিয়ায় বুঝাবো রে ভাই। রেডি নি, ফসাই দিল আমারে। মালা দি দিব নি তারা আমরারে? তোমরা বউ ওই মালা ফিন্দাইয়া তোরা। ওরে ভাই, কত, ওই আনি রেডি থাকো, রেডি থাকো। কত বিবাহ বার্ষিকী যায়, কোনোদিন মালা কেউ কেউরে ফিন্দাই দিছে না, আমরারে ফিন্দাই দিছে না। তুমি যে ই ঘটনা কথা ভাই, এটা মায়া দিই তোমারে, বুঝছো? ইয়াল্লা, বেলাইনে যারগি, হুঙ্গা চুমা দিয়া রাখের না আমারে, বারো। আয় তোর ভাই, বুকটা মিলে। বাক্কা ভাই, বুক মিলে। বুক আমারে মিলে, ভাই। আমারে মিলে। আরাম দাদা, তোমারে বলছি না শুধু। এই, ও হুনো তো, এই, মালাইলা ফিন্দেন না গো, গলাত দো। ও চাও। তাই কি দো? বুঝলা? বান্ধো, ও দো। তাই করে কি দো? কোনো কি দো ভাই? গলাত কি দেবে? গলাত বান্ধো। আল্লাহ, বহুত দিনে ময়না পাখিরে বান্ধ। ও যা, গলাত দেন না নি? চাচা না। চাচা না, ওগুলো। আচ্ছা, আমি হরাই রাখো, আমি হরি, ও বান্ধো, সুন্দর বান্ধো। আচ্ছা, আচ্ছা, ঠিক আছে, ছোট ভাই। তানকে একটু দেখিয়া রাখো, আমরা ও আইরাম, আইরাম। ও, বুঝছি, বুঝছি, একটু দেখিয়া রাখো রে বা, কষ্ট করি, আমরা আইয়ার তো কইলাম তোমারে। আচ্ছা, ওকে। ও বেটি, কার লগে মাতছ আর কই যাইতে? আল্লায় আমারে কোন বিপদো ফালাইছইন গো মাই, আমি অখান চিন্তা কররাম। কেনে, কিতা অইছে? তুমার দামান্দে মানষর বাড়িত গিয়া আতাল জাতাল কররা, মানষরে সাতাইরা, ছোট ভাইর বাড়িত গেছইন গিয়া, ছোট ভাইর বউর আতো ধরি টানাটানি কররা, বউ বউ কইয়া ডাকরা। ই কিতা কস বেটি? আজকেও বেটা হউ বাড়ি গেছে গি নি? বেটারে অত করি বুঝাইলাম যে বাবারে তুমি ইতা করিও না। তাইন কিতা, তাইন তানর জাগাত আছইন না কিতা? তাইন তুমার বুঝ মানতা না মানতা? তাইন কিতা কি হুশো আছইন নি গো মাই? তাইন তো বর্তমানে পাগল। আর ই পাগলর পিছনে দায়ী তো তুমি। তুমার দায় আমার জামাই আইজ পাগল অইছে। তুই সব তো খালি আমারে দুষি লাগছে না গো মাই, আমি তো কুনতা বুঝলাম না। আমি যেতা করছি তো তোর ভালার লাগি করছি। কিতা ভালাটা করলায় গো মাই? তুমি আমার ভালা জামাইরে পাগল বানাই দিছো। তুমি ভালা করছো আমার নানি? ই কুন ক্ষতিটা তুমি আমার করলায়? তুমারে কইছিলাম নি অউ ক্ষতি তুমি আমার করতায়? আমি জানতাম নি ইলা অইযিবো করি। অইছে গো মাই, অখন আর দুষাদুষি করিস না, দুষাদুষি করার বউত সময় পাইবে। অখন বেটা কই? ইয়া আল্লাহ গো আম্মা, তুমি কুন দুনিয়াত থাকো গো? তুমি কিতা আমার মাত হুনছো না নি? আমি কার লগে ফোনো মাতরাম? ছোট ভাইয়ে ফোন দিছইন, ছোট ভাইয়ে আটকাইয়া থইছইন তারার বাড়ির মাঝে, অখন আমরা যাওয়া লাগবো। ই কিতা মাতছ বেটি? অখন রাইত কাল আরক বাড়ি যাইতাম নি আমরা মহিলা মানুষ? ও মাই, মহিলা আর পুরুষ দি তুমি কিতা করতায় গো? হি? আমার জামাইরে আরক বাড়িত আটকাইয়া থইছইন, তারা আমারে ফোন দিছইন, অখন আমি যাইতাম না নি? মাই গো মাই, তুমি যাইলে যাও, না যাইলে নাই, আমার তো যাওয়া লাগবো, আমার জামাই, আমি তো আমার জামাই ফালাইতাম পারতাম না, পাগল অউক ছাগল অউক, অউ আমার জামাই। ইলা মাতছ কিতার লাগি বেটি? আমি তো তোরে একলা যাইতে দিলাইমু নি অখন, আমি থাকতে, আমি তো লগে যাইমু তোর। তে যাইতে অইলে তো উঠতায় গো মাই, ইলা আ করি চাই রইছো কেনে আমার মুখায়? ইলা মাতছ কেনে বেটি? আল্লাহ, তোর মিজাজ তো গরম কিতার লাগি? আচ্ছা, আয় যাইমু নে। আমার জামাই, আমি কিতা, আল্লাহ আমার কুন পরীক্ষাত ফালাইছইন, আমি অখান চিন্তা করি। কথা খালি আমারে দুষি দেয়। মোবাইলে কেন আমার এই, তোরে খুব ভালা মানুষ মনে করতাম রে আমি। আমি খারাপ। কিতা? কিতা করছি? তুই অইলে গোলাম আল আমার এতে। ওই যে বান্ধিয়া তুই যে রাখলে আমারে। তুই চিনস নি আমি কুন বাড়ির ফুয়া? আমি মিয়া বাড়ির ফুয়া। তুই যেছা বাড়ির ফুয়া তা। তুই মানুষ কিতা আমার অগু চিনার দরকার। তুই তো অইলে কেরেক। তোর তো মাথার এক গেছাও জুড়া তালি নাই। সব গেছে নইলে গাড়ি নাই চিরা। আউলাই জাউলাই। আইজ মাথাত এগু বাড়ি দিয়াও নানি, মাথা ঠিক করিলিমু বালাই। ভাতিজা কিতা কইবে? ও হুনো, পাগলর মাত হুনো, আমি অইলাম তোমার ভাতিজা। পাগল কারে কস? অগু তোর ভাতিজা নি? তে তুই কিতা আমার? ইগু তোর ভাই সম্পর্কে ভাই। দূর বেটা। আখতার মিয়ারে কিতা রাখো? আখতার মিয়ার ছোট ভাই আমি। তুই আখতারর ভাই তুই। আমার ভাই অইবে কিলা? তোমার চাচার ঘর ভাই না নি আমি সম্পর্কে? বইয়া মাতো মে। নল ফেরত। পকলে তো তোর খান্দা যে বুয়াইলি রে লাগার বান্ধাই গিয়া। সব আমার বন্ধু। তুই আমার বন্ধু। বইসা, চাইরটা বাড়ি দিতাম রে, বাড়ি দিতাম। ইয়া আল্লাহ, তুমি কিতা, হে? কুন সময় থাকি খালি কইলাম, একটা বাড়ি দিমু, একটা বাড়ি দিমু, একটা বাড়ি তো দিলায় না এখন পর্যন্ত। তোমারে কিতা গুল্লো করতে পাইছে না কিতা? তুমিও কিতা পাগল অই গেছো? আমি পাগল রে মাইরা বিপদে বলতাম না কিতা? তুমি মারা যাইতো না। না, না, মারতে না কেনে? মার বেটা অইলে মার। মার বাড়ি মার, দেখি তোর সাহস দেখি। কিতা বা ছোট ভাই, দেখায় নি বেটা, তোমারে ডাকের। ইয়া আল্লাহ, ডাকিলাম দে রে, ইগু পাগল। পাগলে ডাকলেও কিতা পাগল এখন মানুষর খাতারও পড়ে। এ রে। তুই যেও খাতারও পড়ো। দিমু একটা মাইয়া বালাই দে, দে। তুমি না কোন সময় তারারে ফোন দিলা? তারা দেখি এখন আয় না। এলা দিলাম তো, কইলো তো তারা আয়, এখন আয় না, তা আমি কিতা করতাম? তোর মা নেই না বাপ? এই তোর বউ, তোর মা। দিমু। তোরে না, একটা দূরে দাও। হ্যাঁ, বউরে আমি কইলাম, তুই তো দিমু তোর বউ। তোর ভাই বউ, ভাই এই, কিতা? ছোট ভাই? আল্লাহ, আল্লাহ, এই যে আমারে মাররা যে দেখাই নি। তুমি কোন কাম করলা? তুমি আমার জামাইরে বান্ধিয়া থইলা কিতা লাগি? কোন সাহস করলা তুমি? তোমার জামাইয়ে আমার ঘরর ইজ্জত টান মারি নিবো গি সরো। আমি তোমার জামাইরে আদর করমু নি ওখানো, বান্ধিয়া থইতাম না, নাই। ভাই, ভুল অইছে, ভাই, ভুল অইছে। ও তো আমার জামাই বুঝছইন, ভুল। ইয়া আল্লাহ, তোমার বউ। ছি, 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 আস্তাগফিরুল্লাহ, সুমি। বেশরম। তোর জামাই তো কিতা মাতইন? আম্মা, আমার জামাই কিতা মাতইন না মাতইন তো তুমি জানো, তোমার কারণে আজকে আমার এই জামাইর অউ দশা অইছে। কিতা মাতইন? আমার কারণে অইছে কিতা লাগি? আম্মা, তুমি মাতো না, মাতো। বন্ধ করো, মুখ বন্ধ করো। ওলা তোমার তার সৃষ্টি নেই, বউরে মা ডাকরায়, আর মারে বউ ডাকরায়, উঙ্গা জানে কর গো, তোমারে আমি ঘরো নিয়া উড়াই দিমু। আরে বেটার বউরে লইয়া তুমি টানাটানি কিতা লাগি করো? এমনে পাগল অইছে, বাবার পাগল অইছে, খালি বউ, বউ, বউ করো, মাই গো মা। কোনটা বউ আর কোনটা মা রে? চুপ, চুপ, চুপ। কিতা মাততায় বা শুনা কও চাই। কিতা মাততায়? ও যে গো বইন, তুমি আইয়াও আমার উপরে ফায়ার অইলায়। তুমার জামাইরে আমি কিতার লাগি বাইন্দা থইছি? বাইন্দা থইতাম না, তে কিতা করতাম? ইগু মানুষর লগর নি, মানুষর কাতারর নি? হরিরে ডাকের কিতা বউ, আর বউরে ডাকের মা। ও ছোট ভাই, পাগলর লগে কিতা ধরা বান্ধা আছে নি? তুমি তো জানরায় বাবা, তাইন পাগল। তুমি বান্ধিলতে আছলায় নি? তুমি যেবলা আমারে ফোন দিছো, আমি আইতে আইতে তুমি বারছাইতে আছলায়। তুমি বান্ধিলাও না, আশেপাশে মাইনষে দেখলে কিতা কইবো, খুব না বাইন্দা কুনু উপায় নাই, হুনো আমার কথা। ও যে মানুষটা, হে তো আগে চায় চাকরি করতো, কত সুন্দর পরিবার সংসার চালাইছে, কত সুন্দর চলাফেরা করছে। ওই, ওই। রাস্তাঘাটে আমার সালাম দিত। আমার কথা কই দিনি। ওই। ওই, তুমার কথা মাতাওর, বন্ধ করো। এখন আখতা যদি কিতা পাগল অই গেছে। ছোট ভাই, তাইন কিলা পাগল অইছইন, আমি হকলতা ভাঙ্গিয়া কইরাম, আগে তানর বান খুলো। ইয়াল্লা গো, সোনা, তুইলে আমার ঘরো যাওয়া লাগবো। বান খুললে কেউ কেন ঠিক থাকে পারত না। কেনে বা পুতরা বেটা? আম্মা জানো না নি কেনে? সমস্যা। তে তো সব তুমি জানার কথা গো মাই, তুমি বুঝরায় না নি কিতা লাগি তাইন ইতা কররা? আমার বউরে খালি কুচে কুচে মাতে কেনে ই বেটিয়ে? দূর হ গো মাই, দূর। তোর হরি বে, তোর হরি। তুমার হরি মানে মার সমান, মার সমান, মার সমান। তোর হরি, হরি মার সমান, হরি। মার সমান। আমরা হাবি গোষ্ঠীর হরি, যাও। ওই, এখানে মা হিসাবে, মা হিসাবে, মা হিসাবে আর তার বউয়ে জানবো বালা, তারা দেখি একে অন্যরে দুষাদুষি করে, বুঝি না এখানে বিষয়টা কিতা, কিলা পাগল অইলো, বই। কিতা জানবো ছোট ভাই, আসলে বিষয় অইলো, আমার জামাই যে আজকে পাগল অইছইন, এর লাগি দায়ী আমি আর আমার আম্মা। বিয়ার পরে আমি আমার জামাইরে খুব বেশি সাতাইছি, তানরে আমি খুব বেশি সন্দেহ করতাম, প্রেশার ক্রিয়েট করতাম। তাইন ঘর থাকি বারইয়া আইলে অফিসো যাওয়ার আগে কিতা করতা না করতা, অফিসো গিয়া কিতা করতা, কার লগে মাততা না মাততা, হকলতা ভিডিও কলে আমারে দেখানি লাগতো। ওটা বিষয়ে আমি বেশি প্রেশার ক্রিয়েট করতাম। বাদে একদিন আমার আম্মা উঠে কইলা, "ওগো মাই সুমি, জামাইরে কিতা অলান কন্ট্রোল করা যায়নি?" বাদে তাইন আমারে কুশাল্লা দিলা, কইলা তাবিজ টুনা করতাম। অতিরিক্ত তাবিজ করতে করতে আমার জামাই আইজ পাগল অই গেছে। আমি জানতাম নি, দামান বেটা যে লই যিবা। ইয়া মা, দেখছো নি? হুনছো নি ঘটনা? আমিও তো কই রে, তেরা মিয়া তো কত বালা মানুষ, কত সুন্দর চায় চাকরি করছে, নম্র ভদ্র চলাফিরা করছে। 1 মাইল দূরই থনে মানুষে সালাম দিলাইতো, ওলা ভদ্র আছে। এই আখতা ধরি পাগল অইলো কিলা? আর পাগল অওয়ার পিছনে বুঝি অউ রহস্য। আচ্ছা গো বইন, অউ যে তারে যেনে তুমি জাদু টোনা তায় তাবিজ করলা, কইরা লাভটা কিতা অইলো গো বইন? বেশি খাইতায় চাইছলে, কমত তো অখন খাইতায় পারলায় না। হে তো পাগল অইয়া গেল। ও, ক্ষতি তো তুমারও গো বইন বেশি অইছে। ওরে গো ছোট ভাই, কেনে আমি আমার মার কুশাল্লা লইলাম, আমার জামাইরে বশ করবার লাগি জাদু টোনা করলাম, করিয়া আইজ আমি পস্তাইরাম। আমার জামাইরে আমি খুয়াই লিছি, আইজ আমার জামাই থাকিয়াও নাই, পাগল অই গেছে। কিতা? মাতিস না, এখন ইরাইবো। আচ্ছা গো বইন, আমার একটা কথার জবাব দেও। অউ যে তুমার জামাইরে তুমি জাদু টোনা করছো, তায় তাবিজ করছো, কইরা ক্ষতিটা কার অইছে? আমার অইছে ছোট ভাই, আর কেউর অইছে না। সবচেয়ে বড় ক্ষতি, সবচেয়ে বেশি ক্ষতি অইছে গো বইন তুমার। তুমার লাখান কিছু মানুষ, কিছু মহিলা অকল আছে, যে সারে তাবিজ করিলায়, জাদু টোনা করিলায়, অমুকরে জাদু টোনা করিলায়, অমুকরে জাদু টোনা করিলায়। জাদু টোনা করিয়া লাভটা কিতা অয়? একটা মানুষর জীবন নষ্ট। আমার আর একটা কথার জবাব। তেরা মিয়া আমার গুষ্টির চাচার ঘরর ভাই। এর লাগি আমি তার জ্বালা যন্ত্রণা সহ্য করি গেছি। আমার বউর আতো ধরছে, মাইনা নিলাম গিয়া আমার গুরু ভাই ধরতে পারে। বারা গাঁওত যদি কুনুখানো গিয়া যে অন্য পুরুষর বউর আত দের, গাত আত দের, তারা কিতা করবে? ওই তো ওলাও বেকরটে মারতে পারে, মরিও যেতে পারে। তখন তো তুমি লাভি অই যাইবো। এখনো সময় আছে, এখনো সময় আছে গো বইন, বালা চিকিৎসা করাও, বুঝছো নি? বালা ট্রিটমেন্ট করাও। আমি যতটুকু সহযোগিতা করা লাগে, করবো। বাবাজি, যত টেকা লাগে আমি দিমু, আমার দামানরে তুমি বালা করি দেও রে বাবাজি। আমি ভুল করি লিছি। আমার বউয়ে কান্দে কেনে? বউ নায়, তুমার হরি। ছোট ভাই, আর মারিও না। ও বইন, দ্রুত তুমি ট্রিটমেন্টর ব্যবস্থা করো, আর নাইলে গাঁও এলাকার মানুষে কিতা মাতবা জানরায় নি? বউয়ে বানাইছে পাগল।